이번 역은 용산역입니다. 옛날에는 인터넷으로 사는 게 아니라 사람들이 다 와서 샀으니까 그냥 사람이 바글바글하지. 90년대 초반에서 2000년대 오직 그때까지 이렇게 용산에 거주한 건 2005년, 6년쯤인 것 같아요. 네, 그때부터 거주하기 시작했어요. 용산이 많이 변했어요. 제가 지금 2006년부터니까 지금 한 15년 된 거잖아요. 거의 제 2의 고향이다시피 할 정도로 오래 살았는데 보면 많이 변했어요. 사실 이 상상가를 찾아오면서도 그 밑에 먼지가 가득 껴있는 그 길을 넘어오면서 여기를 어떻게 사람들이 찾아오지? 이런 생각을 하면서 왔거든요. 과연 올까? 네. 별로 오고 싶지 않은, 사람들의 손길이 닿지 않는 음침한 그런 게 되게 현재도 되게 많다는 거예요. 그런 때를 다 벗어내고 사람들이 자주 다니면서 좋은 공간이 되면 주민 입장에서도 좋을 수밖에 없죠. 용산 전자상가 도시재생사업에 하고 싶은 한마디는요, 관심이 생겨서 이곳에 오고 싶게끔 해줬으면 좋겠어요. 과거의 추억을 갖고 있는 저나 앞으로 추억을 가질 저희 아이들 같은 세대에게도. 공간과 환경은 창의성과 영감의 원천이라고 생각을 합니다. 그런 의미에서 도시 재생은 이런 거대한 영역에서의 공간과 환경을 변화시키는 일인데, 그저 단순하게 공간과 환경을 새롭게 바꾸는 것, 그 이상의 효과를 가져올 수도 있어요. 영국 런던의 테크시티는 이제는 런던이 유럽 내 1위, 세계에서 세 번째 큰 창업 클러스터가 되는 대단한 성과를 이뤘고, 독일의 팩토리 베를린을 세계 7위 수준의 스타트업 생태계를 갖춘 도시가 되도록 이끌었습니다. 글로벌 스타트업 생태계 데이터를 보면 사실 서울을 포함해서 한국의 어떤 도시도 글로벌 30위권 순위 안에 여전히 들지 못하고 있어요. 최근에 그 용산전자 상상가라는 게 생겼다고 해서 들렀는데, 도시재생 사업의 일환으로 기존 공간과 인프라를 활용해서 신동력 사업을 이끌 수 있고, 또 청년들이나 창업가들에게 도움이 되는 공간이 조성되고 있더라고요. 테크시티나 팩토리 베를린 못지않은 대한민국의 수도인 서울에서 용산 전자상가 도시재생 사업을 통해 새롭게 탄생하는 바로 그 공간이 신산업을 이끌고 문화가 융합되는 그러한 역할을 주도해 나가기를 기대합니다. 서울의 미래가 어쩌면 우리의 미래가 그런 공간을 만들고 가꿔 나가는 데 달려있지 않을까요?